అది బాగుందండి బాబు చూడండి. చెప్పండి कमर की हर सारी देखो चढ़े उन चढ़े चढ़े Apa? हाँ उसकी अपनी गाड़ी
మా దూరం చేస్తాం ఇలా ఉంటే ఇంకా బాగుంటుంది పొద్దు నుంచి ఇలా ఉండాలా ఉంటే మీరు అందుకే దుకాణం వేసేసి ఇంకా అది ఇంకా బొడ్డు చెప్పరా బుద్ధి ఎప్పుడు అంటే మై సీటు రోజులాగైతే ఇరవై పాలసిన ఇలా అయితే బలవంతులు మీరు తెచ్చుకోరా ఎల్లబోద కదా చూస్తున్నారు మీరు బలవంతులండి ఏం పడతా కాదు పేరుకు అవి పడుకో బద్దబద్ది నెత్తారు నువ్వు మొత్తం బతబడి వెళ్ళాము అనుకుంటున్నాను ఏం చేసినా 90 వస్తాయి ఇప్పుడు వస్తున్నానా ఆగి మనకి జాలి లేక ఏం బద్దబద్ది నెత్త మాట్లాడుకో అది పక్కన ఎప్పుడు కొందనా చల్లగడుతున్నా 5 కిలోమీటర్లు తినేస్తున్నాకి సోమ కూడా తినవా వస్తానా అది నచ్చిన సౌండ్ తినేస్తాడు కానీ రమగాడు నాకు నచ్చింది కాయ తినేస్తాను ఇది అంటే తిరో ఇక్కడ మీరు కూడా ఏం చేస్తాను దోని లాగా తినేస్తాడు దగ్గర నాకు నింపురా ఇంకా అప్పుడురా చాలు చాలు పట్టురా అందులో గోరే సత్తి అక్కడ పోతాం కాదు ఇక్కడ ఉంచోలేగా అది అక్కడ పోతాం కాదు తినండి తినండి ఎత్తే 4-5 పడతాయి మరి అదే ముందు ఎక్కడ కాదు పాపలగండి కానీ దప్పలకి తెను చెండయ్య బాబు సిద్ధంచి కాళ్ళకి ఎసవలసింది సామానంగా చదవమాకే వెళ్ళొచ్చు వెళ్ళొచ్చు
బైబిల్ కొట్టిన కన్నా అంటే వెళ్తాడు ఇంతకలికి నీకు పని చేయకపోతే నేను చూడేస్తాడా మారుంది కర్ర ఏదో చెక్కాడా Kawin di sini. కవర్ పడుతుంది Nanti kawin di kawin. ఏయ్ Waktu buat kawin lo. పura Kawin kalau berpuasa jangan.